여러분 안녕하세요, 조누입니다. 오늘은 사쿠라 미코가 방송 중에 남자의 재채기 소리가 들려가지고 난리가 났었는데, 요거에 관해서 사쿠라 미코가 그거 사실 남동생이었다 요런 식으로 해명을 해가지고 지금 난리가 났어요. 오늘은 요거에 관해서 또 잠깐 이야기를 해볼까 합니다. 그러면 시작해 보도록 하죠. 자, 일단 남자 재채기 소리 영상이 터졌죠. 사쿠라 미코가 방송 중에 남자 재채기 소리가 들려와가지고 난리가 났었습니다. 그래가지고 동거남 아니냐 요런 이야기가 나왔었는데, 근데 많은 사람들이 에이 이거는 개소리지. 사쿠라 미코가 요즘 개 키운다고 했기 때문에 저거는 개가 재채기를 한 거다, 사람들이 이렇게 생각했단 말이야. 나도 그런 줄 알았어. 나도 개가 재채기 한 줄 알았단 말이야. 그런데 몇몇 놈들이 무조건 남자다 막 이러길래, 에이 또 유니콘 놈들, 가치코이충들이 또 난리치네 이렇게 생각을 했었단 말이야. 나도 속았어. 나도 얼마나 순진한지. 이거는 개소리 같은데? 해가지고 나 진짜로 개가 재채기 한 줄 알았단 말이야. 개가 재채기해도 진짜로 아저씨가 재채기 하는 소리 납니다. 진짜 개 키워본 사람들은 알아. 그냥 강아지가 아니라 크다란 대형견들 있잖아, 걔네들 재채기 하는 거 진짜로 사람 같아. 키워본 사람들은 압니다. 근데 이게 사실은 남자였다는 걸 사쿠라 미코가 본인이 인정을 해가지고 지금 난리가 났다라는 거예요. 자, 어쨌든 간에 이런 식으로 남자 논란 터질 때마다 여러분 오해하지 마세요, 남동생입니다, 오빠예요, 아빠입니다 하는 이런 변명들이 있어요. 이게 역사와 전통의 변명입니다. 그 외에는 뭐 편집자니 매니저니 이런 것도 있고, 한국 한정으로는 우리 오빠가 사실은 사촌 오빠를 이야기한 거다, 사촌 오빠가 발기부전이다 막 이런 이야기도 있어요. 그렇죠? 근데 뭐 일본에서는 사촌 오빠라는 변명을 안 합니다. 왜냐면은 일본에서는 사촌 오빠도 적이거든. 친오빠 아니면 다 적이야 진짜로. 왜냐면 일본은 근친이 있고 또 거기에다가 사촌이랑은 결혼도 가능하기 때문에. 그쵸? 근데 사촌이랑 결혼도 가능하다고 해가지고 사촌이랑 결혼하는 게 일반적인 건 아닙니다. 일본에서도 사촌이랑 결혼한다고 하면 뭔 소리야 이 미친놈이 이런 소리 들어요. 법적으로는 가능하다는 소리지. 근데 하면 안 됩니다. 왜냐면 뭐 기형아가 나올 확률이 높기 때문에. 그쵸? 그 외에도 이제 내내 같은 경우에는 자기 남자친구 이야기면서 자기 오빠인지 남동생인지 이런 이야기를 하면서 브라더라고 자꾸 말했단 말이야. 그때 오또또라고 정확하게 남동생이라고 말을 했었어요. 그런데 2년 뒤에 자기가 그 말 한 거를 까먹고 내가 언제 남동생이랑 오빠 있다고 했냐 이랬다가 영상이 터졌다 이거죠. 그러니까 얘는 진짜로 멍청한 애예요. 개빡통이라 가지고 지가 2년 전에 한 말을 그냥 까먹어버린 거야. 왜? 지금은 남자친구랑 헤어졌나 보지. 그쵸? 그 외에도 이제 도토라이브에 못걷다 웨메메도 회사 동료한테 악플을 달았어. 근데 회사가 악플러들을 고소를 했단 말이야. 고소해가지고 잡았더니 IP 주소가 모코타 메메메의 집 주소로 나오네. 얼척이 없죠. 그래가지고 모코타 메메메 불러가지고 야, 이 댓글 네가 달았냐? 하니까 모코타 메메메가 뭐라고 했냐면, 이거 내가 한 거 아니라 남동생이 한 거 같다 이래가지고 남동생한테 사과시켰단 말이야. 그런데 나중에 한 번 더 걸렸어. 근데 그때도 또 남동생이 했다면서 구라를 쳤다 이거죠. 와, 구라인지 아닌지 알 수 없는데 이런 식으로 남동생 카드를 기가 막히게 써먹었다 라는 거예요. 그쵸? 그러니까 남동생 없는 사람은 억울해가지고 버티면 하겠냐고. 맞아 아니야. 그쵸? 그래가지고 이런 식으로 남동생 변명을 하는 건 역사와 전통의 변명이다 라는 거예요. 자, 어쨌든 간에 남자가 있었다는 거는 확실합니다. 남동생이 와 있다고 말 안 했다가 남자 재채기 소리가 방송을 타니까 그제서야 남동생이었다고 변명하는 게 솔직히 안 믿기긴 하죠. 그쵸? 그러니까 원래라면 남동생이 딱 집에 왔을 때 남동생이 집에 왔다, 무슨 일 때문에 집에 와가지고 지금 집에 있다, 방송 중에 남자 목소리 들리더라도 여러분 오해하지 말라 이러면서 토크 소재로 막 썼을 거란 말이야. 그쵸? 근데 그런 말 한마디도 안 해놓고 막상 들키니까 이제 와가지고 사실은 남동생이 집에 와있다 이렇게 말하는 게 안 믿기긴 합니다. 그쵸? 게다가 지금 사쿠라 미코는 아가리만 열면 구라치던 애라는 게 들통이 났잖아. 그쵸? 그래가지고 이제는 이런 발언의 신뢰도도 상당히 박살이 났어요. 근데 뭐 이거 가지고 뭐라고 하기에는 약간 애매하긴 합니다. 왜 애매하냐면은 미코도 시집 가야지. 맞아 아니야. 그쵸? 이제는 결혼할 나이가 되긴 됐어요. 그쵸? 그리고 너네들은 원래 개돼지잖아. 원래 시청자 개돼지 취급하는 애였고
그런 게 다 드러났는데도 불구하고 너네들은 개돼지 마냥 흐린 눈하고 쳐봤던 거잖아. 그쵸? 이제는 그냥 남자 목소리 나와도 남동생이다. 이거 가지고 내 뭐 동거남이니 이런 놈들은 왜 그딴 식으로 생각하는지 모르겠다. 이러면서 시청자들을 악질 시청자 취급하면서 아가리 쳐터는 것도 이런 애라는 거 알고 본 거잖아. 맞아 아니야. 그쵸? 어쨌든 기존에 하던 대로 흐린 눈하고 쳐보시기 바랍니다. 어차피 니들은 남동생이라고 믿고 볼 거 아니야. 그쵸? 니들이 믿는 게 진실이니까. 그쵸? 그럼 오늘 이야기는 이걸로 끝!